أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. সম্মানিত শাহজাহানপুর গ্রুপ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। ই ভয়েস মেসেজ দিরাম আমি শাহজাহানপুরর আবুল কালাম। আশা রাখি আপনারা হকল ভালা আছইন। আপনারার দোয়ায় আমিও একমতো ভালা আছি। আজকে আমি একটা ফ্রেশ ইমান একিনর কথা কইবার লাগি ভয়েস মেসেজ দিরাম। আমরার উলামা হকল আইয়া আমার কথা হুনিয়া তারার জোশ উঠতো করি আর আইয়া তারাও কথা কইতা করি। আজকে আমি কইমু শিরিক সম্বন্ধে, যে আল্লায় আমরা সবরে শিরিক থাকি বাঁচাইয়া রাখতা। শিরিক অইলো সব থাকি বড় গুনা, শিরিক আল্লায় মাফ করইন না। আল্লার লগে শরিক করা আল্লায় ভালা পাইন না। আমরা আমরার মার পেটো থাকতেউ আল্লায় আমরারে ফালছইন, নাভি মুখে খাবাইছইন। এরপরে মাথার কান্দাত আমরার একটা গুস্তর টুকরা আছিল, অউ গুস্তর টুকরা আমরারে মাথাত চাবাইছে আরামে ঘুম লাগবার লাগি। ই সময় আমরা আল্লারে চিনছিও না, আল্লাও কইছি না, আমরা আল্লারে চিনছিও না, অউ সময় আল্লায় আমরারে মায়া করছইন। তো অউ আল্লার গেছে আমরা যাইমু, আর অউ আল্লায় আসমান জমিন বানাইছইন, চান সূর্য বানাইছইন, তেরা বানাইছইন, দিন রাইত তাইন করইন, মেঘও তাইন দেইন, রইদও তাইন দেইন। অউ আল্লা অইলা এক, لا شريك له, তান কুনু শরিক নাই, আমরা পড়ছি। আর আমরার জাতির পিতা ইব্রাহিম আলাইহিস সালামরে যে সময় পরীক্ষা করছিলা, নমরুদে যে সময় আগ্নিত ফালাইছিল, অউ সময় ফিরিস্তা অকলে আইয়া কইছলা যে, "ও ইব্রাহিম, আমরার গেছে সাহায্য চাউক্কা আপনে, আমরা আপনারে আগুন থাকি বাঁচাইয়া দিলাইমু।" ইব্রাহিম আলাইহিস সালামে দেখছইন যে একটা শিরিক অইযিবো, এরার গেছে সাহায্য চাইলে। তাইন কইছইন যে, "আমার আল্লায় কি দেখরা না নি আমি যে, তারা যে আমারে আগ্নিত ফালার? আমার আল্লা যুদি খুশি অইন আমি ইলা জ্বললে, তো আমার আল্লারে খুশি করবার লাগি আমি ইলা একবার নায়, হাজারবার জ্বলতে রাজি আছি। তুমাতানর গেছে আমি সাহায্য চাইতাম নায়, যাও তুমিতাইন।" অউ আল্লা খুশি অইগেলা যে আমরার জাতির পিতা পরীক্ষাত পাশ অইগেলা, তাইন শিরিক করছইন না। যে অউ সময় যুদি ফিরিস্তা অকলর গেছে সাহায্য চাইলিতা, তে শিরিক অইগেলো নে। তাইন সাহায্য চাইছইন না, পরীক্ষাত পাশ অইগেছইন। বাদে আল্লায় হুকুম করলা আগুইনরে, "يا نار كوني بردا وسلاما على إبراهيم." ও আগুইন, আমার ইব্রাহিমর লাগি শান্তিদায়ক ঠান্ডা অইযাও। বাদে আগুইন এমন ঠান্ডা অইলো, অত ঠান্ডাও নায় আর অত গরমও নায়, যেমন এয়ার কন্ডিশনর লাখান অইগেছে। বাদে 40 দিন আমরার জাতির পিতা রইছলা আগ্নির মাঝে, জ্বলছইন না, এক গেছা পশমও আগ্নি জ্বালাইতো পারছে না। কেনে, অউ আল্লার গেছে অইলো অকল পাওয়ার। আল্লায় যুদি আগুইনরে হুকুম করইন আমরারে জ্বালাইতো না, তে আমরারে আগ্নিও জ্বালাইতো পারতো নায়। অউ একিন রাখতাম আমরা, আর অউ বিশ্বাস রাখতাম যে অউ আল্লা অইলা এক, যে ঈসা আলাইহিস সালামও খোদা নায়, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও খোদা নায়, তারারেও তারার মার পেটো আল্লায় অউলা নাভি মুখে খাবাইছইন, গুস্তর টুকরা দি মাথাত চাবাইছইন, আরামে ঘুমাইবার লাগি, তারারেও আল্লায় ফালছইন। অউ আল্লা অইলা এক, আর কিয়ামতর দিন অউ আল্লায়উ আমরার বিচার করবা। তো আমরা আশা করতাম আল্লায় আমরার বিচার করতা না, কেনে আমরা যারার আমল দুর্বল, আমরা নমাজ পড়তাম পাররাম না, রোজা রাখতাম পাররাম না, জাকাত দিতাম পাররাম না, সদকা দিতাম পাররাম না, কুনু আমল যারা আমরা কররাম না, আমরাও আশা রাখতাম যুদি শিরিক আমরা করি না, তা আল্লায় আমরারেও মাফ করি দিতা পারবা। কেনে এক ঘটনা আছে হাদিসো, এক বেটিয়ে কুনু নেকির কাম করছে না, অইলে এক কুত্তারে পানি দিছিল করি, আর এরলাগি আল্লায় বেহেস্ত দিলাইছইন বেটিরে। এরলাগি কুন আমল আমরা কুনানো কবুল, আমরার কবুল অইবো, আর অকটার উছিলায় আমরারে আল্লায় মাফ করি দিবা। আমরা যুদি শিরিক করি না, তা আমরারে আল্লায় মাফ করি দিবা ইনশাআল্লাহ। আমরা আশা রাখতাম, আর আল্লার গেছে বড় আশা করতাম। কেনে আল্লায় এমন এক এক তেরা অকল বানাইছইন, যেটা তেরার মাঝে আমরার সারা সোলার সিস্টেম জাগা অইবো, অত বড় বড় তেরা অকল বানাইছইন। তো ইতা তেরা অকল যে আল্লায় বানাইছইন, ই আল্লা কত বড়, সুবহানাল্লাহ। এরলাগি আমরা আল্লার গেছে বড় করি দোয়া করতাম, জান্নাতুল ফেরদাউসর আশা করতাম, আর শিরিক করতাম না। তা আল্লায় আমরা সবরে শিরিক থাকি বাঁচাইয়া রাখতা, অউ দোয়া করি এবলা মেসেজ শেষ করমু। আমার লাগি দোয়া করইন যেন অকলে, আপনারা অকল ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।